ไม่มีไฟเหรอพี่ ฮะ มีไฟไหม อ๋อ มีแล้ว อันนี้ภาพยายสายช่างตัดผมประจำตัวตั้งแต่เด็ก นี่แหละ ตอนนี้อายุเยอะแล้ว อายุกี่ปีแล้วบังพัน 87 87 แล้ว เท่ากับยาย โอ้ ย่านั่น ย่า 90 90 90 แล้วย่า ย่า 90 ยังสุดยอดเลย นี่ถ้าแกไม่ล้ม คงไม่เป็นอะไร ล้มอะไร ไปล้มที่ไหน ล้มครั้งแรกนี่หมด แล้วก็ล้ม เดินล้ม โอ้ย ทำไมให้ล้มอ่ะ ก็แกเดินไอ้ที่เหล็กสีเท้าแกแหละ อ๋อ เจ็บหนักเลยทีเนี้ย นอนทีเกต กระดูกสะโพกหัก 2 ปีแล้วนี่ โอ้ นี่ช่างตัดผม บอง គាត់ជួអាចលៃ ชื่อจู้เลยไหมจ๊ะ សង្ស័យជួហើយ ហើយ จู้ก็ต้องเก็บให้ អង្គុយស្ងៀមស្ងៀម អង្គុយចុះហើយ អង្គុយចុះហើយ นั่งแบบนั้นแหละ เดี๋ยวถ่ายรูปไว้อยู่ ถ่ายรูป អង្គុយស្ងៀមស្ងៀម។